పెద్దోడేమో వెళ్ళిపోయిండు అటు, వెళ్ళిపోయిండు కదా పెద్దోడు. అప్పుడు ఒక ఆమెను ప్రేమించిండే, లవ్ ఫెయిల్ అయిందని. నాకు ఇద్దరు కొడుకులేదు, ఏడున్నారు బిడ్డలు లేరు. ఆయన కంప్యూటర్ సార్ యూనివర్సిటీలో బాగున్నారు. పుల్లకట్టనా? అయితే అది చిన్న పుల్లే. ఇప్పుడు వేయడం లేదు కదా గుడలు కట్టా, ఇంకా ఒరే పట్టినారు. అవి కూడా వేస్తే బాగుంటుంది కదా. పండవా? నీళ్ళు తక్కువ ఉన్నాయా? ఓకే అన్న, థ్యాంక్స్ అన్న. ఓకే బాయ్. ఏమన్నా ఎట్ట పడగొట్టినారు?